It's Charlie's World. 안녕하세요. 찰리 브라웅입니다. 네, 지난밤에 그 비트코인이 5% 정도 상승했다가 현재 이제 5% 상승해서 750만 원을 찍고 지금 744만 원 정도로 다시 조정에 들어갔는데요. 700만 원에서 머물렀던 비트코인이 이제 16일 날부터 이제 제가 오를 거라고 그런 얘기를 이제 지난 몇 편에 걸쳐서 계속 강조해 왔고 그랬었잖아요. 그래서 저도 나름 저를 이제 구독하시는 분이나 아니면 여기 와서 한번 클릭해가지고 저 이런 뉴스를 제 채널에 와서 보시는 분들한테 괜히 누가 되지 않을까 걱정을 되게 많이 했었는데 다행히 제가 예측한 거대로 그 매수세가 어느 정도 들어왔고 되게 호재거리가 지금 나온 뉴스가 있는데 그 어저께 밤부터 아마 이 뉴스는 아마 돌았을 거예요. 근데 이제 제 얘기를 가만히 계속 들어보세요. 끝까지. 근데 블랙록이라는 그런 그 자산 운용 그룹이 있거든요. 근데 거기서 암호화폐에 관해서 연구팀을 구성했다고 16일날 CNBC에서 보도를 했어요. 근데 그 마지막에 보면 또한 CNBC는 블랙록이 지난 2015년부터 이 실무 그룹을 가동해 왔다고 보도했다라고 나오네요. 근데 되게 의미심장한 말이죠. 알고 보면. 근데 되게 긍정적인 거잖아요. 지금 18년도 중후반으로 넘어가고 있는데 15년서부터 이렇게 거대한 전 세계에서 가장 거대한 펀드를 운영하는 그 자산 운용 그룹이 여기에 이제 관심을 가지고 있었다는 것 자체가 It's Charlie's World. 그런데 되게 아이러니한 게 17일날 오늘이죠. 16일날 미국 시간으로 밤에 이제 블랙록이 암호화폐 그쪽 부분에 이제 투자를 하겠다고 그렇게 선언한 거와 또 상반되게 오늘자 뉴스에는 블랙록 CEO가 관세 폭탄 추가되면 주가가 10에서 15% 하락할 거라고 그런 거를 전 세계 외신에 이제 보도를 했나 봐요. 그래서 이제 한국의 연합뉴스에서도 이제 이런 뉴스가 나왔는데 되게 상반되잖아요. 그 전날 암호화폐에 관해서 그런 식으로 운영하고 자기네가 그쪽으로 포트폴리오를 구성하겠다고 직접적으로 말한 건 아니지만 지금 현재 이런 뉴스가 그 다음날 바로 나온다는 얘기는 아마 이 블랙록에서 전체 자산 운용 포트폴리오 중에 그 상당수 부분을 아마 그러니까 암호화폐 쪽으로 아마 비중을 늘릴 것 같아요. 개인적으로 보기에는. It's Charlie's World. 네, 그래서 이 자산 운용 그룹에 관해서 블랙록에 관해서 이제 조사를 간단하게 한번 해봤는데요. 이 회사가 과연 어느 정도 규모냐면 이 세계 최대 규모라는 것이 어느 정도의 규모인지 구체적인 수치로 나타내자면 한국의 최대 규모의 기금인 국민연금의 총 자산이 600조가량 되고 이것을 현재 미달러로 환산할 시 5,601억 달러가량이고 18년 3월 9일 기준 세계 최고가의 기업인 애플의 시가총액이 8,930억 달러 정도인데 블랙록 펀드의 총자산은 5조 7천억 달러이고 세계 2위인 뱅가드 그룹을 3배 이상 차이로 따돌리고 있다. 블랙록보다 더 큰 세계의 투자 기관은 없다. 이른바 국부 펀드들인 싱가포르, 테마섹, 중국의 중국 투자 공사 등과 비교해도 블랙록이 앞선다. 예. 지금 이렇게 제가 설명드렸듯이 이번에 블랙록이라는 회사가 암호 자산을 자기네 이제 포트폴리오에 넣겠다는 의미로 이렇게 발표를 한 거나 다름없는 건데 그냥 그냥 일시적인 매스컴에 불과한 그냥 그 단기적인 이슈로 끝날지 아니면 중장기적으로 어떤 호재거리가 발행될지는 좀 더 지켜볼 일이긴 하지만 전 세계에서 거의 첫 번째로 거대한 자산 운용 규모 회사가 이거를 공식적으로 발표했다는 얘기는 아마 모르겠어요. 저는 개인적으로 되게 엄청 큰 호재거리라고 생각을 하고 있거든요. 그래서 지금 현재 상태가 G20도
회담을 하고 있고, 그리고 그 중국과 러시아 예, 트럼프하고 푸틴 대통령도 뭐 시리아 문제로 이제 회담을 끝냈고, 그리고 각국 중앙은행 총재들도 아마 통화나 암호화폐에 관해서 가이드라인은 아마 나올 건데, 제가 개인적으로 보기에는 아마 지난 7개월, 그냥 지난 6개월 반 정도간의 흐름이 그렇게 엄청 좋은 게 아니라 거의 이제 뭐 그 거대 세력이 매집하는 매집 기준액의 거의 그러니까 밑도는 가격 정도를 계속 유지를 했기 때문에, 그 사람들이 만약에 이 시장을 만약에 죽이려고 마음을 먹으면 이번에 이제 거대한 악재거리가 이제 G20에서 발표가 될 거고, 그게 아니라 제가 예상하는 어떤 뭐 큰 상승이 일어날 수 있는 그런 호재거리가 나오지 않을까라고 이제 조심스럽게 저는 예측을 하거든요. 그래서 우하향 30% 정도 보고 있고, 그리고 우상향으로 70% 정도가, 70% 오른다는 얘기가 아니라 이제 우상향할 거라고 이제 예측을 하는 거죠. 그러니까 뭐 50대 50은 아니죠. 그러니까 우상향 할 거라고 이제 보고 있는 거죠. 근데 뭐 얼마나 어떻게 오를지는 모르겠지만, 개인 투자자분들이 되게 이 암호화폐에 관해서 이제 잘 생각을 하셔야 되는 게, 무슨 이게 그러니까 지난 연도에 보면 이걸로 이제 돈 많이 버신 분들 되게 많잖아요. 근데 그래서 이거를 무슨 돈 놓고 돈 먹기로 생각하지 않으셨으면 좋겠고, 그리고 매수하신 가격에서 조금 떨어졌다고 그래서 막 자포자기해서 그냥 손절하시고 나가시면은 그거야말로 진짜 세력한테 좋은 일만 시켜주는 것밖에 안 되니까, 만약에 뭐 이런저런 자료들을 보시고 투자하신 본인이 만약에 우상향할 거라고 믿으시면 그대로 그냥 홀딩 하시고, 본인이 생각하시는 50% 익절 아니면 100% 구간에 왔다, 2배 정도 구간에 왔다 이러면 익절하시고, 뭐 그러시면은 아마 제가 보기에는 아마 웬만한 부동산 투자하는 거나 지금 뭐 시세가 암울하게 전향되고 있는 이제 뭐 주식 시장이나 또 다른 어떤 뭐 투자 시장보다는 오히려 이쪽이 더 안전하지 않을까라고 저는 개인적으로 생각을 해요. 예, 무더위 조심하시고요. 예. 또 다음번에 또 찾아뵙겠습니다. 구독, 좋아요 부탁드립니다. 네, 안녕히 계세요.